হ্যালো, হাই দোস্ত, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকের টপিক অইলো গিয়া মানে ইউটিউবে কিতা লাগি আমরার চ্যানেলটা মানে মনিটাইজ করে না, কিতা লাগি অয় না, আমরার চ্যানেল মনিটাইজ কিতা লাগি অয় না, কোন কারণে, কোন কোন কারণে মানে মনিটাইজ অয় না আমরার চ্যানেলটা, আজকে আমরা অকটা জানমু আর কি। আপনাইন্তরে কইয়ার যেরা আমার চ্যানেলো নতুন, চ্যানেলটা সাবস্ক্রাইব করবায় আর পুরা ভিডিও দেখবায়, তাইলে বুঝতে পারবায় কিতা লাগি মানে আমরার চ্যানেল মনিটাইজ অয় না। কারণ আমি 2 বছর থাকি বাড়ি খাইতে খাইতে, মানষে কইন না নি, মানে পাখি যদি জালো বাড়ি খায় তাইলে হিকে। এর গতিকে আমি মানে কইতে পারমু কোন কোন কারণে ইউটিউব মনিটাইজ অয় না। পয়লা নম্বর কথা অইলো গিয়া যদি আমরা অন্যর কন্টেন্ট ডালি, আমরা আছে না নি অন্যর ভিডিওরে মানে ডাউনলোড দিয়া সোশ্যাল মিডিয়াতে বা যে কোনো জাগাতে ডাউনলোড দিয়া আমরা ওগুরে ছোটো বড় করিয়া উল্টা পাল্টা করিয়া ডালি, তা অইলে আমরার ইউটিউব চ্যানেল মানে মনিটাইজ অইতো নায়। কত সময় পর্যন্ত মানে আমরা তো বহুতে কতখান করি, এই অন্যর ভিডিওরে আমরা আনিয়া কাটি কুটি ছাড়ি, ছাড়াত অসুবিধা নাই, কত সময় পর্যন্ত অসুবিধা নাই, তাও আমি পুরা কইমু, আপনাইন্তে জানবা। যত সময় দেখো অন্যর ভিডিও আমরা আনি ছাড়ি, যদি কাটি কুটি ছাড়ি, আমরা যদি কন্টেন্ট হারাই, তাইলে কপিরাইট আইতো নায়। কিন্তু যে সময় মনিটাইজ অইতো চ্যানেল, এ সময় ই ভিডিও যদি থাকে, তাইলে আমরার চ্যানেল মনিটাইজ অইতো নায়। আমরা প্রায় ভিডিও ইলা আমার চ্যানেলো আছিল বহুত ভিডিও, অন্যর কন্টেন্টে আমি আনি বানাইয়া বানাইয়া ছাড়িছি, অসুবিধা নাই, অতি ভিউজও আইছে, এর বাদে সাবস্ক্রাইবও বাড়িছইন, ইলা আমরা সবে করতে পারমু। কিন্তু সমস্যা অইলো কানো, সমস্যা অইলো যে সময় আমরার চ্যানেলটা গ্রো অই যায় পুরা, যে সময় আমরার ওয়াচ টাইম পুরা অই যায়, এর বাদে সাবস্ক্রাইব পুরা অই যায়, আমরার চ্যানেল ওই ইউটিউব থাকি মানে আমরারে একটা অপশন দেয়, মানে এখন তুমি তাইন মনিটাইজ এলাও করো, এলাও বটনটা মানে এর আগ পর্যন্ত অইতো না, যত সময় 3000, আগে আছিল 4000, 4000 মিনিট আছিল, এখন মানে 3000 ঘন্টা, আগে আছিল 4000 ঘন্টা, এখন মানে 3000 ঘন্টা মানে পুরা অই গেলে তুমার ওয়াচ টাইম পুরা অই যিবো, এর বাদে 1000 মানে সাবস্ক্রাইব অইলে পুরা অই যিবো। তুমার গেছ থাকি ইউটিউব থাকি তুমার এলাও বটন আইবো, তুমি মানে মনিটাইজ করতে পারবায়। কিন্তু এই যে আমরা যেন অন্য মানষর কন্টেন্ট যেটা ডালিছি, ইটা আমরা কিতা করতাম, যে সময় আমরার ইটা সব পুরা অই যিবো, আমরা ইউটিউবো মনিটাইজ করবার লাগি অ্যাপ্লাই করার আগে, অ্যাপ্লাই করার আগে আমরা কিতা করতাম, যত ভিডিও আমরা অন্যর মানে ডালিছি, না নি, চ্যানেলো সব ডিলিট করি দিতাম। ডিলিট করার পরে একমাত্র নিজর ভিডিও যেগুলো, আপনারা আমার চ্যানেলো হামাই দেখলে দেখতে পারবায়, আগে আমার চ্যানেলো প্রায় 200 থাকি 250 ভিডিও আছে, এখন আমি সারা ডিলিট করি দিছি, কিন্তু আমি বাড়ি খাই দিছি, বাড়ি খাইছি, আমি তো আর ইখান জানছি না, ভুল করি লিছি, ইটাত কপিরাইট আইছে না, কারণ কপিরাইট আইছে না, ইটা আমি বানাইয়া ছাড়িছি। কিন্তু যে সময় আমি যেন অ্যাপ্লাই করছি, এ সময় অ্যাপ্লাই করার বাদে আমার ইনো রই গেছে ইটা ভিডিও, আমি তো জানিয়ার না। আপনাইন্তে ইলা ভুল করবা না আমার লাখান, এর প্রতি আপনাইন্তরে জানাই দিয়ার, মানে যত অন্যর ভিডিও আছে, আপনে আনিয়া ডাউনলোড দিয়া যত ফাকির আপনে বানাউক্কা, অন্যর কন্টেন্ট মানে অন্যর কন্টেন্ট, ইগু মানে সব ডিলিট করি দিবা, একমাত্র আপনার যে ভিডিও যেগু, হ্যাঁ, ওগু রাখবা। ওগু রাখলে কিতা অইবো, মানে মনিটাইজ অ্যাপ্লাই করবা, এর পরে সব ভিডিও ডিলিট করার পরে মনিটাইজটা অ্যাপ্লাই করবা, তা অইলে তুমার মনিটাইজ অইবো ইনশাআল্লাহ। আর যদি আমার লাখান করইন, কিতা অইবো, সব রই গেছে অন্যর কন্টেন্ট, আমি তো কইয়ার ইতাত কুনু জুও নাই, ও কপিরাইট কিচ্ছু নাই, তা অইলে যদি আমার ভিডিও অসুবিধা নাই, আমি তো আর ইখান জানিয়ার না, কিন্তু বাদে জানছি। বাদে ইউটিউব তরফ থাকি আমার গেছে আইছে, ইমেল আইছে যে তুমি অন্যর ভিডিও আনিয়া, অন্যর ভিডিও আনিয়া, এই লম্বা ভিডিও আনিয়া শর্ট করি বানাইয়া, অতা কথা করিয়া তুমি বানাইছো, এই ভিডিওটা মানে অন্যর কন্টেন্ট, এর গতিকে তুমার মনিটাইজ অইতো নায়। কিন্তু আমার লাখান যদি কেউ ভুল করিলাও, এর বাদে একটা সলিউশন আছে। সলিউশন কিতা, তুমারে মানে ইউটিউবে তুমারে কইবো, যদি আমরা কুনু ভুল করিয়া থাকি, তুমি এই যে তুমারে রিজেক্ট করি দিছি, যদি আমরার কুনু ভুল অয়, তুমি যদি মনো করো না তুমার ভিডিও সারা, আমরা ভুল অইছে, তে আমরার গেছে একটা আপিল ভিডিও পাঠাও যে আমরা এগু ভুল করছি, তা অইলে আমিও আপিল ভিডিও পাঠাইছি। আপিল ভিডিও পাঠানোর বাদে তারা কইছইন, "ঠিক আছে, তুমার আপিল ভিডিও আমরা অ্যাকসেপ্ট করছি, আবার আমরা চাইমু, চেক করমু।" তারা আবার চেক করিয়া আবার দেখছে, মানে ভিডিও তো সব আছে, ওটা অন্য ভিডিও, তো আবার তারা রিজেক্ট করছে। করার বাদে এই আরো 1 মাসর টাইম দেয় আর কি। এই টাইমর ভিতরে তুমি কিতা করতায়, যত কন্টেন্ট আছে, না নি, যত কন্টেন্ট আছে, ইখান তুমারে তারা কইয়া দিতো নায়, আমি কইয়ার, তুমি যত কন্টেন্ট আছে বারা মানষর সব তুমি ডিলিট করি দিও, করিয়া আর 1 মাস পর্যন্ত তুমার ভিডিও ডালবার লাগি জুয়া আয়, আবার তুমি ভিডিও ডালতে পারবায়, ভিডিও তুমি আবার ডালতে পারবায়, কুনু অসুবিধা নাই। তুমার ভিডিও ডালিও, নিজস্ব ভিডিও ডালিও, আর বারা যত ভিডিও আছে সব ডিলিট করি দিও। আর 1 মাস বাদে যখন আবার তুমারে মানে জুয়া দিব, অ্যাপ্লাই করবার লাগি আবার দিব, মনিটাইজ করবার লাগি, ইনশাআল্লাহ তুমার এই জুয়াটা মনিটাইজ অইবো। আর যদি ভিডিওটা মানে কুনু আপনাইনতর ভালা লাগে বা কুনু কাম আয়, তে ভিডিওটাত একটা লাইক করবায়, আর কিছু জানকারি জানবার অইলে মানে জুয়া করবায়, কমেন্ট করবায়। কারণ আমি একটা আমরার গেছে জুয়া আছে আনি, ও যেন এই নয়া ডাক্তর থাকি মানে পুরানা রুগী ভালা জানকারি। এর গতিকে আমি মানে ইউটিউবো মানে বাড়ি খাইতে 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 আমার বহুত জানকারি আইছে। আপনারা আমার চ্যানেলো হামাই দেখবা, আমার চ্যানেলো ওলা আছিল ভিডিও পর্যন্ত, কুনুটা 2 লাখর উপরে পর্যন্ত ভিউজ আছিল। আমি এখন সারা মানে ডিলিট করি দিছি। এর মাঝে কিছু মানুষর মানে জুয়া আয়, ও যেন যদি আমি ইটা ভিডিও ডিলিট করি দেই, তে আমার সাবস্ক্রাইব যাইবোগি নি, ওয়াচ টাইম যাইবোগি নি? না, ওয়াচ টাইম তুমার যেগু অই গেছে, এগু আর যাইতো নায়, ওয়াচ টাইম যাইতো নায়, তুমার সাবস্ক্রাইবও যাইতো নায়। একমাত্র তুমার ভিডিওগুন যাইবো, ভিউজ যাইবো, অসুবিধা নাই। কারণ নিজর যদি চ্যানেল যদি মনিটাইজ অয় নায়, ভিডিওগুনতর লাগে, তে আর এগুন থাকার কুনু ফায়দা নাই। এর গতিকে ইটা সারা যত মানুষর কন্টেন্ট আছে না, সব কিতা করবায়, ডিলিট করি দিবায়। আপনারার যদি আর কিছু জানার ইচ্ছা থাকে, আরও আগেদি ইনশাল্লাহ ভিডিও বানাইমু, জানকারির ভিডিও বানাইমু। আপনারা আমার চ্যানেলটা মানে সাবস্ক্রাইব করি রাখবা। আর এইলা যদি কুনু জানকারি জানবার অয়, তাহলে মানে কমেন্টো জানাইবা, আর একটা লাইক করবা, একটা শেয়ার করবা। ইনশাল্লাহ আইজকুর মানে অতখানো জানাইলাম আপনাদের। খুদা হাফিজ।